అందరికీ నమస్కారం. తెలంగాణ మరియు ఆంధ్రప్రదేశ్ పిగ్ ఫార్మర్స్‌కు నా యొక్క నమస్కారాలు. కొత్తగా మన ఛానల్ ఎవరైనా చూస్తున్న వారు ఉంటే సబ్స్క్రైబ్ చేసుకోండి. గతంలో చూసి మర్చిపోయిన వారు ఎవరైనా ఉంటే ఎమ్మటే సబ్స్క్రైబ్ చేసుకోండి. బెల్ బటన్ నొక్కండి. లైక్ చేయండి, షేర్ చేయండి. మొన్ననే రీసెంట్‌గా మన ట్రైనింగ్ బ్యాచ్ అయిపోయిందండి. మళ్ళీ కొత్త బ్యాచ్ వచ్చేసి మనకు మార్చ్ 15, 16, 17 3 రోజులు ఉందండి. ఈ ట్రైనింగ్ వచ్చేసి మనకు ఫస్ట్ షెడ్ కన్స్ట్రక్షన్, బ్రీడింగ్ సెలెక్షన్, హీట్ డిటెక్షన్, క్రాసింగ్, ఫీడ్, మెడిసిన్, ఏ టు జెడ్ అన్ని విషయాలు చెప్పడం జరుగుతుంది. కాబట్టి మీకెవరన్నా ఫామ్ పెట్టుకోవాలనుకునేవారు ఖచ్చితంగా నా నెంబర్కి సంప్రదించి స్లాట్ బుక్ చేసుకోవాలని నా యొక్క మనవి.